와, 대단하군. 잘인 게 많았구나. 정말 죄송해요. 정말 감사해요. 실례 많았어요. 그럼 안녕히 계세요. 휴, 저 아주머니 혹시 미친 것 아냐? 며칠 후 엘베 안에서 요즘은 좀 조용한가요? 네. 덕분에요. 그때 참 고마웠어요. 아, 다행이네요. 다음에도 그러면 또 오세요. 와, 네, 감사합니다. 안녕히 가세요. 네, 또 만나요. 채널 구독, 좋아요.